মামু মিজান রে বাবা, তুই তো খাতাইরের মধ্যে মরতাছিস রে বাবা। আমরা শহর অঞ্চলের এলাকা, আগে তোর একটা ভিডিও দেখাইছিলাম রে বাবা, এটা দইনচা ছুটু আছে। ও দেখ রে বাবা, দইনচা অনেক লম্বা হয়ে গেছে গিয়া। মানে দইনচা, এটা দইনচা হইছে না, এটা আপনার তেগুরা গাঁওর মানুষের লাগি খাল তৈয়ার হইছে। মানে দইনচা যত বড় হইব, এটা তো তুমি ভালা করি জানো, দইনচা বড় হইলে কিতা হইব। মামু, কিতা কইতাম, আর তুমি কোন জায়গা দেশো আইবায় রে বাবা, এটা আমি নিজেও জানি না, তবে তোমারে দাওয়াত করলাম, তুমি যে বালা বিদেশ থাকি আও, তোমারে লইয়া দইনচা একটা ভিডিও বানাইতাম, বুঝছো নি মামু? তুমি যে বালা আও, আমারে নক করবায়, তবে রে বাবা, দইনচা বড় থাকা খালি নাই বাবা, দইনচা খাইতে দিলে আইলে হইতো না, দইনচা তাহলে তুমি দেখতে পারবা আইটা, তোমরা খাতারো এইটা আছে নি মামু? হ্যাঁ, ওটা মিজান, আছে নি রে বাবা? আরো তো আমার মামু, এই মামু এরা আছে, নানা এরা আছে, মানে সবাই বিদেশ থাকি এই আমরা রাস্তাঘাটের ভিডিও সিডিও এটা কমেন্ট সমেন্ট করে এরা, এরা কয়, বলে, "নাতি, তুমি মনে হয় আমরা এলাকার কিছু কিছু দৃশ্য আমরা দেখাইও, দেখলে বা আমরা ভিতরটা ঠান্ডা হয়।" তবে আমি এরা কথা রাখতে আজকে ভিডিওটা বানাইছি। মামু মিজান, তোমারে দাওয়াত করলাম, তুমি আইও, আইয়া আমরা এই তেগুরা গ্রামের এই যে দইনচা ক্ষেতটা, এটা দেখতে পারে বাবা, এটা কইছি বুঝছো নি? আমার বললে দোয়া কইরো। আর যদি আরো বালা কোনো ভিডিও দেখতে চাও, তে কমেন্টের মাধ্যমে কইও মামু। তোমার লাগি আমার কলিজাটা খুলিয়া দিতে আমি বাধ্য রে বাবা, তুমি আমার মামু বাপের হালা, বুঝছো নি? তুমি দোয়া রাখো রে বাবা, এটা কইছি বুঝছো নি বেটা? আজ দুঃখ আমার নক কইরো, নক করে আইও, আইলে পরে মনে বুঝো আমি এলাকার সব কিছু দেবো, কিন্তু দইনচা থাকা খালি নাই, দইনচা খাইতে দিলে বিপদ রে বাবা। পরে সৌন্দর্যটা যেটা দেখতে আসলে এটা দেখতে আসলে না। ভালা থাকো, সালাম আলাইকুম।